그럼 코골이는 어떻게 고치냐 이런 댓글이 많이 달렸어요. 수술해야 되는 거 아니에요, 수술? 근데 수술 세 번째로는 코골이 증상도 심해질 수 있어요. 남자분들 중에 술 마시고 이렇게 코골이 심해지는 분들도 계시고 살찌고 난 후에 코골이가 심해진 분들 많으실 겁니다. 이 코골이 증상이 심할 경우에는 수면무호흡증까지 발전할 수 있습니다. 수면무호흡증은 동맥경화, 대사증후군, 고혈압, 심장질환 등 다양한 전신질환과 연관성을 가집니다. 심혈관 질환이 없는 8,814명을 대상으로 7년 이상 추적 조사를 한 연구 결과가 있어요. 수면무호흡증이 있다고 설문한 분에서는 사망률의 해저드 레이쇼가 2.13으로 보고되어 있어요. 2배 이상 높은 거죠. 핀란드 연구진이 과체중이면서 코골이 시달리는 성인 60여 명을 조사한 결과에서도 체중이 딱 5%만 줄어도 코골이와 수면무호흡 증상이 80%가량 줄어드는 것으로 나타났습니다. 딱 5%만 줄이는 거예요. 예를 들어서 아버님이나 아니면 남편분이 80kg 정도다. 그럼 딱 4kg만 줄여도 증상이 80%나 호전이 될 수 있는